హలో! వెల్కమ్ టు మన దివిస్ ఛానల్. ఈరోజు మన ఛానల్‌లో చోడవరం వడ్డాది దగ్గరలో ఉన్న కోనం రిజర్వాయర్ ఎలా ఉందో, అలాగే అక్కడ డీటెయిల్స్ తెలుసుకుందాం. చోడవరం దగ్గర నుంచి 22 కిలోమీటర్ డిస్టెన్స్ డైరెక్షన్ మ్యాప్ చూపించామండి వీడియోలో. అలాగే ఇంకొక రూటు చోడవరం నుంచి వడ్డాది వెళ్ళే రూట్‌లో విజయరామరాజపేట విలేజ్ ఒకటొస్తుంది. ఆ విలేజ్ మీదుగా మనం కోనం రోడ్ తీసుకుంటే, ఈ రోడ్డు మీద నుంచి అలాగా స్ట్రెయిట్‌గా మనం వెళ్ళిపోతే మనకి కోనం రిజర్వాయర్ వస్తుంది. చూస్తున్నారు కదండీ వీడియోలో ఎంత సీనిక్‌గా ఉందో. ఈ రోడ్ మీద నుంచి అలాగ డ్రైవ్ చేసుకొని వెళ్ళడం. రోడ్డుకి 2 వైపులా పంట పొలాలు, అలాగే ఎదురుగా కొండలు, ఆకాశం అది చాలా నీట్‌గా చాలా బాగుంది. మనం చూస్తున్నాం కదండీ వీడియోలో. చాలా మంచి ఎక్స్‌పీరియన్స్ ఇక్కడి నుంచి ఇలా డ్రైవింగ్ చేయడం. ఇక్కడ ట్రాఫిక్ అది ఎక్కువ ఉండదండి. చాలా తక్కువ ట్రాఫిక్ ఉంటుంది. మనం అలాగా స్ట్రెయిట్‌గా వెళ్ళిపోతే కోనం వచ్చేస్తుందనమాట. రిజర్వాయర్ దగ్గరికి ఈ రోడ్డు వెళ్తుంది. మనం ఈ రిజర్వాయర్ దగ్గర రావడానికి విజయరామరాజపేట విలేజ్ మీదకైనా, అలాగే మనం మ్యాప్‌లో చూపించిన ఇందాక డైరెక్షన్ చూపించాం కదండీ వీడియోలో స్టార్టింగ్‌లో. ఆ డైరెక్షన్ మీద నుంచి అయినా ఏదైనా ఒకే డిస్టెన్స్ వస్తుంది. మనకి కన్‌ఫ్యూజన్ ఉండదండి. ఈ దగ్గరలో ఎవరికి అడిగినా మనకి గైడ్ చేస్తారు. కోనం రిజర్వాయర్ రూట్ అంటే చెప్పేస్తారనమాట. అక్కడ చూస్తున్నారు కదా! ఎదురుగా కొంత జనాలు ఉన్నారు. అక్కడ షాప్ ఉంది. ఆ వెహికల్ వస్తుంది. ఇక్కడి నుంచి మనం లెఫ్ట్ తీసుకుంటే కోనం రిజర్వాయర్ దగ్గరికెళ్ళిపోతాము. అయితే మనం కొంచెం ముందుకి ఇక్కడ కొంచెం సీనిక్‌గా ఉంది అని చెప్పేసి అలా కొంచెం ముందుకు తీసుకొస్తున్నాననమాట మీకు చూపించడానికి. మనం గూడా ఇందాక చూపించిన లెఫ్ట్ రూట్ మీద నుంచే వెళ్ళాం కోనంకి. కాకపోతే ఈ డైరెక్షన్‌లో ఈ వ్యూ బావుంటుందని చెప్పి చూస్తున్నారు కదండీ! కొండలు, ఆకాశము చాలా బావుంది. ఇక్కడ మీకు విలేజ్ ఉంటుందనమాట. మనం ఇక్కడి నుంచి మళ్ళా బ్యాక్ వెళ్తాము. యాక్చువల్లీ చూస్తున్నారు కదండీ! ఇక్కడికి మీకు మన విజయరామరాజపేట రూట్ మీద నుంచి వచ్చాం. ఈ బోర్డ్ చూస్తున్నారు కదండీ! కోనం లెఫ్ట్ సైడ్‌లో ఉంది. మనం ఇక్కడి నుంచి ఇందాక చెప్పాను కదండీ! లెఫ్ట్ తీసుకోవాలి అని చెప్పేసి, ఆ లెఫ్ట్ తీసుకొని అలాగే స్ట్రెయిట్‌గా 200 మీటర్స్ ముందుకొస్తే ఇగో ఈ రోడ్డు మీద నుంచి అలాగా ముందుకొస్తే మనకి ఈ ఆర్చ్ వస్తుంది. ఇది కోనం ఆర్చ్ అండి. మనకి ఆ ఆర్చ్ మీద నుంచి అలా ముందుకు వెళ్ళిపోతే మనకి రిజర్వాయర్ అక్కడ చూస్తున్నారు కదండీ! బ్లూ కలర్‌లో మనకి అదే అనమాట రిజర్వాయర్ గేట్స్. మనం ఇగోండి ఈ ఆర్చ్ మీద నుంచి అలా ముందుకు వచ్చేస్తున్నాము. ఇక్కడ మీకు చెట్లయి చాలా ఎక్కువగా ఉంటాయన్నమాట. ఇక్కడ చూస్తున్నారు. ఇక్కడి నుంచి మనం ఆ గేట్స్ దాకా వెళ్ళేది మట్టుగా మట్టి రోడ్ ఉంటుంది. మనకి చూస్తున్నారు కదండీ! ఇగోండి మనం రిజర్వాయర్ ఫ్రంట్ వ్యూ అనమాట ఇది. చూస్తున్నారు కదండీ! చుట్టుపక్కల కొండలు ఈస్టర్న్ ఘాట్స్ అనమాట ఇయి. మనకి చెట్లు, అలాగే బ్లూ వాటరు చాలా సీనిక్‌గా ఉంటుందండి. ఇక్కడ మట్టుగా మీరు చాలా బావుంటుంది. చూస్తున్నారు కదండీ! బండి మీద నుంచి అలాగా ముందుకు వెళ్ళిపోతాము. ఆ గేట్ వరకు చూస్తున్నారు కదండీ! ఇది. మనకి 4 వైపులు ఇది మీకు బ్యాక్ సైడ్ వ్యూ అనమాట. ఇందాక చూపించాను కదండీ! ఇది మళ్ళా ఫ్రంట్ సైడ్. మనం అలాగా ముందుకి వెహికల్ మీద వెళ్ళిపోతాము. ఆ గేట్స్ వరకు వెళ్ళిపోవచ్చండి మనం. ఈ రిజర్వాయర్ వరకు రావాలి అనంటే మనం ఓన్ వెహికల్ మీదే రావాలండి. ఇక్కడికి మీకు పబ్లిక్ ట్రాన్స్‌పోర్టేషన్ ఏం లేదు. మీరు చూస్తున్నారు కదండీ! 2 వీలర్ కానీ, 4 వీలర్ కానీ, 3 వీలర్ అని డైరెక్ట్‌గా గేట్స్ వరకు వచ్చేస్తాయి. మీరు చూస్తున్నారు కదండీ! ఆ స్టేర్స్ మీకు ఫ్రంట్‌లో మెట్లు దిగడానికనమాట. అయితే ఇక్కడ మనం వాటర్‌లోకి మట్టుకు దిగకూడదండి. చాలా డెప్త్ ఎక్కువుంటుంది. ఇక్కడికి ఎప్పుడైనా విజిట్ చేసేటప్పుడు ఫ్యామిలీ అండ్ ఫ్రెండ్స్‌తోనే విజిట్ చేయడం సజెస్టబుల్ అండి. రెగ్యులర్‌గా కంటిన్యూయస్ విజిటర్స్ ఉండరనమాట. చూస్తున్నారు కదండీ! ఫుల్ వ్యూ చూపిస్తున్నాను. మీకు ఫ్రంట్ గేట్స్ నుంచి ఫుల్ వ్యూ చూపిస్తున్నాను. మీకు చుట్టుపక్కల కొండలు, బ్లూ వాటరు ఇవాళ చాలా క్లౌడీగా ఉంది. అయితే ఇందాక మనం వచ్చేటప్పుడు కొంచెం వర్షం కూడా పడింది. చూస్తున్నారు కదండీ! మీకు ఫుల్ వ్యూ చూపిస్తున్నాను. మీకు ఫ్రంట్, బ్యాక్ సైడ్ గూడా. చుట్టుపక్కల కొండలు, చెట్లు, గ్రీనరీ చాలా ఎక్కువుందండి. చాలా బాగుంది. మీకు అక్కడ చిన్న బ్రిడ్జ్ కనిపిస్తుంది గదండీ! ఆ రోడ్ మీదుగా అలాగే ముందుకు వెళ్ళిపోవచ్చు. మనం లాస్ట్‌లో ఆ బ్రిడ్జ్ దగ్గరికి కూడా వెళ్ళి ఈ గేట్ వ్యూస్ చూపిస్తామండి. మనం ఇప్పుడు ఈ ప్రాజెక్ట్ డీటెయిల్స్ కొన్ని తెలుసుకుందాము. రిజర్వాయర్ అసలు పేరేమో శ్రీ వెలచం పలివేల కోనం రిజర్వాయర్ ప్రాజెక్ట్. ఈ ప్రాజెక్ట్ ఏమో రివర్ బోదేరు శారదా నది ట్రిబ్యూటరీ అనమాట. దాని మీద కన్‌స్ట్రక్ట్ చేశారు. ఈ విలేజ్ కోనం విలేజ్‌లో ఉండడం వలన కోనం రిజర్వాయర్ అని కూడా అంటారనమాట. ఇది చీడికాడ మండలం దగ్గర ఉంది. మీకు ఈ రిజర్వాయర్ ఏమో 12,638 ఎకరాలకి ఇరిగేషన్ ఫెసిలిటీ అందిస్తుంది. సుమారుగా 39 గ్రామాలు చీడికాడ మండలం, మాడుగుల మండలం, అలాగే దేవరాపల్లి, బుచ్చేపేట, చోడవరం మండలమ్స్‌కి అన్నిట్లికి ఈ 39 విలేజెస్‌కి ఇరిగేషన్ ఫెసిలిటీస్ అందిస్తుందనమాట. మనం చూస్తున్నారు కదండీ! మనం కిందకొచ్చాము. ఇది మీకు ఇక్కడేమో కొంచెం బ్యాక్‌గ్రౌండ్‌లో వాటర్ ఫ్లో సౌండ్స్ ఎక్కువగా ఉన్నాయి. అయితే మీరు ఆ వీడియో చూసేటప్పుడు ఆ సౌండ్స్‌తోనైతేనే మనకి ఎఫెక్ట్‌గా ఉంటది అని చెప్పేసి ఆ సౌండ్ తగ్గించలేదండి. మీరు చూడండి ఈ వీడియో అన్ని యాంగిల్స్‌లో చాలా బాగా కవర్ చేశానండి. మీకు
ముందున ఆ కొండరాయిలు చాలా ఎక్కువగా ఉంటాయి. అక్కడి నుంచి వాటర్ ఫ్లో వెళ్ళడం, అలాగే మనం ఈ పైనుంచి కిందకి వెళ్ళామనమాట. వాటర్ ఎక్కడి నుంచైతే రివర్ లాగా కిందకి వెళ్తుందో అక్కడ చాలా రాయి బౌల్డర్స్ అవి చాలా ఎక్కువగా ఉన్నాయి. చాలా పెద్ద పెద్దవిగా ఉన్నాయి. అక్కడికి వెళ్ళడం అయన్నీ చూపించాను. అలాగే ఆ బ్రిడ్జు, అలాగే మీకు ఫ్రంట్ వ్యూ అన్నీ కవర్ చేశాననమాట. మీరు ఈ కంప్లీట్ వీడియో చూస్తే మీకు చాలా బాగా నచ్చుతుంది. చూస్తున్నారు కదండీ వాటర్ ఎలాగా ఫ్లో అవుతుందో. ఆ కిందన రాయలయ్యి చూస్తున్నారు కదండీ. మనం అక్కడ ఇందాక చూసారు కదండీ. అక్కడ 2 రూమ్‌లుంటాయి ఆఫీస్ రూమ్స్. అక్కడి నుంచి ఇలాగా పక్క నుంచి కిందకి నడుచుకొని వచ్చాము. ఆ రూములు చూపిస్తున్నాను కదండీ. ఇందాక చూపించాను. అక్కడి నుంచి మనం పక్క నుంచి కొండలాగా ఉంది. దాని మీద నుంచి అలాగా ట్రెక్ చేసుకొని కిందకొచ్చామనమాట. అయితే మీరు ఎప్పుడైనా విజిట్ చేసేటప్పుడు మట్టుకి ఈ అవాయిడ్ చేయండి. చాలా రిస్కీగా, చాలా షార్ప్‌గా ఉందనమాట. చాలా స్టీప్‌గా ఉంది. చూస్తున్నారు కదండీ రాయిలయ్యిని. అగో ఇక్కడి నుంచి మనం అలాగా ఈ చెట్ల మధ్య నుంచి లోపలికి వచ్చామనమాట. చూస్తున్నారు కదండీ రాయిలు పెద్ద పెద్ద రాయిలు ఉన్నాయన్నమాట. కొండరాయిలు. ఈ రాయిల మధ్య నుంచి ఇలాగా నేను నడుచుకొని వచ్చాను. చూస్తున్నారు కదండీ ఇక్కడ వాటర్ ఫ్లో. అక్కడి నుంచి మనం గేట్స్ చూసాం కదా! అక్కడి నుంచి వాటర్ ఫ్లో అయ్యి ఇలాగ కిందకి వస్తుందనమాట ఈ వాటరు. చూస్తున్నారు కదండీ చాలా ఫోర్స్‌గా వస్తుంది ఈ వాటరు. ఇక్కడ నాకు చాలా రకాల పక్షులయి చాలా కనిపించాయండి. వీడియోలో కూడా కొన్ని కవర్ చేశాను. చూస్తున్నారు కదండీ రాయిలు, అన్ని కొండరాయిలు పెద్ద పెద్ద రాయిలనమాట. వాటర్ మట్టుగా ఇక్కడ చాలా చల్లగా, చాలా ఫోర్స్‌గా వస్తుంది. డెప్త్ ఎక్కువ లేకపోయినా ఇది మీద నుంచి నడుస్తుంటే ఈ రాయిలు అవ్వడం వలన, వాటర్ కంటిన్యూ ఫ్లో అవ్వడం వలన మీకు నాచు పట్టేసి ఉన్నాయన్నమాట. చాలా స్లిప్పరీగా ఉంది. నేనైతే సజెస్ట్ చేస్తానండి ఇక్కడ మట్టుకు రాకూడదు. ఆ పైన స్టేర్ దగ్గర నుంచి చూడడం మంచిదనమాట. వ్యూ చేయడానికి. చూస్తున్నారు కదండీ వాటరు ఎంత ఫోర్స్‌గా వస్తుందో. మనం ఆ కొండల మీదకి, ఆ రాయిల మీదకి కూడా వెళ్ళి వీడియో తీసాము. ఈ వీడియో చూడండి. మీకు చాలా బాగా నచ్చుతుంది. చూస్తున్నారు కదండీ ఎంత పెద్ద రాయిలో ఇయి. ఇంత పైకి కూడా నేను వెళ్ళాను. ఈ రాయి కొండ పెద్ద రాయి కనిపిస్తుంది కదండీ. ఆ రాయి పైకి వెళ్ళాను. చూస్తున్నారు కదండీ ఆకాశం. మనం వచ్చిన కాడి నుంచి మనం 2, 3 క్లిప్స్ చూపించాను మీకు ఆకాశం కలరు, క్లౌడ్స్ ఎలాగ మారుతుందో. ఎందుకంటే ఇవాళ చాలా క్లౌడీగా, చాలా రెయినీ టైమ్ లాగా ఉందనమాట. మధ్యన వర్షం కూడా పడింది. చూస్తున్నారు కదండీ ఈ కొండ మీదకి వచ్చాను ఇప్పుడు. ఇక్కడి నుంచి కూడా మీకు వీడియో చూపించాను. చాలా బాగుంటుంది అని చెప్పేసి. ఆ కొండ మధ్యని చిన్న క్రాక్ లాగొచ్చింది. ఆ కింద నుంచి చూడటానికి చేసాము. అయితే ఇది చాలా మైన్యూట్ క్రాక్ అనమాట. అక్కడి నుంచి వీడియో క్లిప్ తీద్దాం అనుకున్నాను కానీ అవ్వలేదు సరింగా. చూస్తున్నారు కదండీ వాటరు ఎంత అందంగా ఉందో అక్కడ ఫ్లో అవుతప్పుడు ఆ కలర్ వైటిష్ కలర్‌లో చాలా చాలా నాకైతే ఈ మొత్తం వ్యూ చాలా బాగా నచ్చిందండి. ఇది మట్టుకు నాకు చాలా మంచి ఎక్స్‌పీరియన్స్. మన ఛానల్‌లో నేను ముందు మెగాద్రి గడ్డ వీడియో కూడా చేశాను. ఆ వీడియో కూడా చాలా బాగుంటుంది. అలాగే మీకు నుడ్సర్లోవ వీడియో కూడా చేశాను. చూస్తున్నారు కదండీ. చూపించడానికి వాటర్ ఎంత స్పీడ్‌గా ఫ్లో అవుతుందని ఈ క్లిప్ పెట్టాను మీకు. చూస్తున్నారు కదండీ. చాలా చల్లగా ఉంది అనమాట వాటరు. కాలు పెట్టిన వెంటనే జుమ్మంటుంది. చూస్తున్నారు కదండీ. ఈ వాటర్ అలాగా మీకు ఇందాక బ్రిడ్జ్ చెప్పాను కదండీ. ఆ బ్రిడ్జ్ కింద నుంచి అలాగా మీకు ముందుకు వెళ్ళిపోతుందనమాట. చూస్తున్నారు కదండీ. ఇప్పుడు ఎంత క్లియర్‌గా ఉందో స్కై. మీకు ఈ వ్యూ చూపిద్దాం అనేది మీకు 2, 3 దిక్కులా మీకు క్లౌడ్స్ చూపించాననమాట. స్కై చూపించాను. ఎంత వేరియేషన్ అవుతుందో. నేను ఇక్కడ ఉన్న 2, 3 అవర్స్‌లో మీకు వర్షం పడింది. అలాగే ఎండొచ్చింది. ఇది మనం ఫ్రంట్ వ్యూ అండి. ఈ స్టేర్స్ ఇందాక కూడా చూపించాను కదా! ఇది ఫ్రంట్ వ్యూ అనమాట. మీకు ఈ స్పిల్‌వే డీటెయిల్స్ ఏమో క్రస్ట్ లెవెల్ 95 మీటర్స్ అండి. 95.25 మీటర్స్. వెంట్స్ ఏమో 3 వెంట్స్ ఉన్నాయి. అలాగే లెంత్ ఏమో 36 మీటర్స్ అనమాట. మీకు ఈ ఫ్రంట్ వ్యూ చూస్తున్నారు కదండీ. ఎంతో చాలా చాలా అందంగా ఉందనమాట. ఏదో సీనరీ, బ్యూటిఫుల్ సీనరీ మనం పోస్టర్స్‌లో, టీవీలో అట్లా చూస్తాం కదండీ మూవీస్‌లో. అలాగే ఉందనమాట. మొత్తం ఈస్టర్న్ ఘాట్స్ కొండలు, అటుపక్క ఎనకాతల గ్రామాలు కూడా ఉంటాయి. ఈ గ్రామాల్లో చాలామంది బోట్స్‌లో యూజ్ చేసుకొని అటుపక్క వెళ్తుంటారనమాట. అయితే ఇక్కడ మీకు మాన్యువల్ బోట్ కూడా ఉంది. అయితే ఇక్కడ చూస్తున్నారు కదండీ. ఒక బోటే ఉందనమాట. ఇక్కడ చాలామంది బోటింగ్ కూడా వెళ్ళొస్తున్నారు. పర్ పర్సన్ 50 రూపీస్ తీసుకుంటారనమాట. అయితే నేను బోటింగ్‌కి వెళ్ళి ఆ వ్యూ తీయలేదనమాట. నాకు టైం అయిపోతుంది, వర్షం పడేలాగా ఉంది అని చెప్పేసి నేను బేగా రిటర్న్ అయిపోయాను. మా ఛానల్‌లో చాలా వీడియోస్ ఉన్నాయండి. మా ఛానల్‌ని మీరు ఇప్పటిదాకా సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేయండి.
అలాగే మా ఛానల్‌లో మిగతా వీడియోస్ అన్నీ చూసి లైక్ చేసి కామెంట్ చేయండి. మా ఛానల్‌లో బాగున్న వీడియోస్ మేఘాద్రి గడ్డ, ఎన్‌ఏడి ఫ్లైఓవర్, అలాగే పెందుర్తి దగ్గర ఉన్న ఉత్తరాంధ్ర శబరిమల ఆ వీడియోస్ చూడండి. మీరు చూస్తున్నారు కదండీ! ఈ బ్రిడ్జ్ దగ్గర నుంచి అలాగా ముందుకు వెళ్ళిపోతే ఒక వాటర్ ఫాల్ ఉందండి. ఒక 5 కిలోమీటర్స్‌లో. నెక్స్ట్ వీడియో ఆ వాటర్ ఫాల్ గురించి చేసి మీకు పోస్ట్ చేస్తాము. మీకు ఈ వీడియో నచ్చితే లైక్ చేసి కామెంట్ చేయండి. అలాగే మీ ఫ్రెండ్స్‌తో షేర్ చేయండి. థాంక్ యూ.